주만아, 네가 내 손 놓은 거야. 설아, 너 또 나가 실수로. 실수 아니잖아. 설아, 제발. 고동만 선수에게 정정당당한 승부를 다시 요구하는 바입니다. 안 할 거지? 나 다신 걔한테 안 진다니까? 이기면 되잖아. 내가 죽어도 싫다는데 좀 안 하면 안 돼? 저기요! 쟤, 뭐야? 나랑은 완전 딴 세상에서 온 애 같네? 쟤 건들지 마. 쟤는 안 돼. 쟤는 안 돼.